హాయ్ ఫ్రెండ్స్, ఈరోజు పంపర పనస చెట్టు గురించి చూపిస్తాను మీకు. దీన్ని పంపర పనస అంటారండి. ఇది పెద్ద పెద్ద కాస్తుంది. మన కమలకాయల్లోనే పెద్ద కాయల్లా ఉంటాయి. తొనలు కూడా లోపల అలాగే ఉంటాయండి, లేయర్లుగా ఉంటాయి. పంపర పనస అండి ఇది. చాలామంది తెలీదు, చాలామందికి తెలుసు. చూడండి, చెట్టు మనం పెట్టి 5 years అవుతుందండి. ఇది 4 to 5 years వరకు ఉంటుంది చెట్టు ఏజ్. చాలా బాగా కాస్తుంది కాయలు. 10 సంవత్సరం అనేది. చూడండి, కాయలు ఇప్పుడిప్పుడే ఉన్నాయి, ఇంకా పెద్దగా అవుతుంది. బాగా పెద్ద, మన కొబ్బరికాయలు అంత, కొబ్బరి బొండం ఎంత ఉంటుందో అంత పెద్దగా అవుద్దండి ఇది. పంపర పనస అది నేము. చూడండి, లోపల మన కమలకాయ తొనలు ఎలా ఉంటాయి, లేయర్గా సేమ్ మన కమల చిన్నగా ఉంటుంది, ఇది పెద్ద కమల పెద్దగా ఉంటుంది అనమాట. ఇది చాలా బాగుంటుందండి. కాయ కూడా చాలా స్వీట్గా ఉంటుంది, చాలా బాగుంటుంది. కానీ పెద్ద అవుతాయండి. ఇంకా